자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제22장 유월절이라는 무교절이 다가오매 대제사장들과 서기관들이 예수를 무슨 방도로 죽일까 궁리하니 이는 그들이 백성을 두려워함이더라. 12 중에 하나인 가룟인이라 부르는 유다에게 사탄이 들어가니 이에 유다가 대제사장들과 성전 경비대장들에게 가서 예수를 넘겨줄 방도를 의논하매 그들이 기뻐하여 돈을 주기로 언약하는지라. 유다가 허락하고 예수를 무리가 없을 때에 넘겨줄 기회를 찾더라. 유월절 양을 잡을 무교절 날이 이른지라. 예수께서 베드로와 요한을 보내시며 이르시되 가서 우리를 위하여 유월절을 준비하여 우리로 먹게 하라. 어디서 준비하기를 원하시나이까? 보라, 너희가 성내로 들어가면 물 한 동이를 가지고 가는 사람을 만나리니 그가 들어가는 집으로 따라 들어가서 그 집 주인에게 이르되 선생님이 내게 하는 말씀이 내가 내 제자들과 함께 유월절을 먹을 객실이 어디 있느냐 하시더라 하라. 그리하면 그가 자리를 마련한 큰 다락방을 보이리니 거기서 준비하라 하시니 그들이 나가 그 하신 말씀대로 만나 유월절을 준비하니라. 때가 이르매 예수께서 사도들과 함께 앉으사 내가 고난을 받기 전에 너희와 함께 이 유월절 먹기를 원하였노라. 내가 너희에게 이르노니 이 유월절이 하나님의 나라에서 이루기까지 다시 먹지 아니하리라. 이에 잔을 받으사 감사 기도하시고 이것을 갖다가 너희끼리 나누라. 내가 너희에게 이르노니 내가 이제부터 하나님의 나라가 임할 때까지 포도나무에서 난 것을 다시 마시지 아니하리라 하시고 또 떡을 가져 감사 기도하시고 떼어 그들에게 주시며 이것은 너희를 위하여 주는 내 몸이라. 너희가 이를 행하여 나를 기념하라. 저녁 먹은 후에 잔도 그와 같이 하여 이르시되 이 잔은 내 피로 세우는 새 언약이니 곧 너희를 위하여 붓는 것이라. 그러나 보라, 나를 파는 자의 손이 나와 함께 상위에 있도다. 인자는 이미 작정된 대로 가거니와 그를 파는 그 사람에게는 화가 있으리로다. 그들이 서로 묻되 우리 중에서 이 일을 행할 자가 누구일까 하더라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 누가복음 22장 1절로 23절의 말씀 함께 보도록 하겠습니다. 오늘 저는 말씀을 보면서 준비라는 주제를 가지고 오늘 말씀을 좀 함께 묶어보고 묵상해 보려고 합니다. 오늘 보니까 여러 사람들이 여러 가지들을 준비하고 있는 것을 보게 됩니다. 일단 큰 틀에서는 지금 현재 유월절을 준비하는 상황입니다. 그래서 예수님께서 제자들에게 말씀하시죠. 8절 말씀. 예수께서 베드로와 요한을 보내시며 이르시되 우리를 위하여 유월절을 준비하라 이렇게 말씀하세요. 유월절에 무엇이 필요합니까? 어린 양이 필요하고 무교병이 필요합니다. 그리고 예수님과 함께 제자들이 있다 보니 그들이 함께 할 수 있는 공간도 필요했습니다. 그러니까 유월절을 준비하라는 것은 여러 가지가 함축되어 있는 의미이죠. 오늘 보면은 먼저 제자들은 유월절을 준비하고 있습니다. 그런데 보니 2절 말씀에 대제사장들과 서기관들이 등장을 합니다. 근데 이 사람들도 준비하는 게 있습니다. 무엇을 준비하는가? 어떤 방법을 가지고 예수를 죽일까 하는 것을 궁리하고 준비하고 있습니다. 예수를 죽일 방법을 준비하는 것이지요. 또 3절에 보면은 가룟
유다, 제자 중에 한 사람이죠. 가룟 유다가 나오는데 이 가룟 유다 같은 경우는 사탄이 들어갔다라고 하는 어찌 보면 매우 무서운 말씀이기도 하고 매우 직접적인 표현을 통하여서 앞으로 이루어질 일들에 관하여서 성경이 이야기하고 있습니다. 이 가룟 유다는 무엇을 준비하고 있습니까? 예수를 넘겨줄 기회를 이제 엿보기 시작하는 겁니다. 그러니까 제자들은 유월절을 준비하고 아직 그 유월절이 어떤 의미인지는 모르지만 주님의 명령에 따라서 대제사장은 예수 죽일 준비하고 가룟 유다는 사단이 그 마음 가운데 들어와서 그에 함께 준비하는 모습을 보게 됩니다. 이 유월절 하나에 여러 사람들이 여러 가지 상황 속에서 자신의 준비해야 할 것들을 준비하고 있는 것을 보게 되죠. 그럼 예수님은 무엇을 준비하고 계시나요? 이 유월절에 십자가를 준비하셨죠. 이 유월절에 자신의 희생을 준비하셨으며 그 십자가와 희생을 통하여 이루어질 하나님의 놀라운 구원의 역사를 준비하고 계신 것을 보게 됩니다. 자, 오늘 저와 여러분이 누리고 있는 이 구원은 예수 그리스도의 자녀됨의 이 기쁨은 바로 예수님께서 준비하신, 정확히 말하면 하나님이 준비하신 것이죠. 성부 하나님께서 계획하신 그 구원의 역사들, 창세전부터 예수님 때까지 하나님께서 차근차근 한치의 오차 없이 준비하셨던 그 구원의 역사를 이루셨기 때문에 우리가 오늘날 이 구원을 누리고 있는 것을 알게 됩니다. 오늘 우리는 어떤 준비하면서 이 하루를 시작하고 있나요? 오늘 이 하루를 시작하기 위하여서 우리는 어떤 마음의 준비, 육신의 준비, 영혼의 준비를 하고 있습니까? 그냥 이 세상에 부딪혀서 되는 것은 아니죠. 믿음이 있다라고 말할수록 우리는 더더욱이 하나님의 은혜 가운데에 하나님의 놀라운 계획 속에 나의 삶이 있다는 것을 고백하고 그 준비를 함께 해 나아가는 것을 말합니다. 우리 사랑하는 성도님들, 오늘 이 하루 우리 마음의 준비, 믿음의 준비를 하면서 이 하루를 시작하기를 소망합니다. 또한 하나님께서 허락하여 주신 담대함과 승리와 십자가의 사랑을 가지고 이 하루를 힘있게 나아가기를 소망합니다. 오늘의 기도. 드디어 다가온 유월절. 가룟 유다는 사단에게 자신을 내어주었고 대제사장과 서기관들은 예수님을 죽일 준비를 하였습니다. 그러는 중 예수님은 십자가의 사랑으로 구원을 준비하고 계셨습니다. 주님, 그 십자가에 부끄럽지 않게 나의 삶을 드리는 믿음을 준비하여 예수님께 나아가길 원합니다. 예수님의 이름으로 기도합니다. 아멘.